السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى أهل بيته وعلى أزواجه وذريته كما صليت على آل إبراهيم، وبارك على محمد وعلى آل بيته وأزواجه وذريته كما باركت على آل إبراهيم إنك حميد مجيد. އާދެ، މަރަކީ ހަމަ ޔަޤީނުންވެސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރާނެ އެއްޗެއް. މަރަށްވުރެން ބޮޑު ޔަޤީންކަމެއް މި ދުނިޔޭގަ ނެތޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. އެހެންނަމަވެސް، ޝައްކާ އެއްފަދަ ޔަޤީންކަމެއް މަރު ފިޔަވާ ނުވޭ. އެއީ ދެންނެވީ މަރު އަންނާނެކަން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ، އަޅުގަނޑުމެންނަށް އެންމެންނަށް ވެސް ޔަޤީންވޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ ނިސްބަތް ކުރާއިރު މަރު އަޅުގަނޑުމެންނަށް ހީވަނީ އެއީ ޝައްކެއްހެން. އެއީ އަދި ވަރަށް ދުރުގަ އޮތް އެއްޗެއްހެން. އެކަމަކު ޙަޤީޤަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރު އަޅުގަނޑުމެންގެ މައްޗަށް ވަނީ ލިޔުއްވާފަ، ކަނޑައަޅުއްވާފަ. އެއިން އެއްވެސް ފަރާތެއް އިސްތިސްނާ ނުވޭ. އެހެންވެގެން، އެކަލޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރިކުރައްވާ މާތްކުރެއްވި އެންމެ މަތިވެރި އިންސާނާޔަށް ވެސް މި އަންގަވަނީ، إنك ميت وإنهم ميتون ثم إنكم يوم القيامة عند ربكم تختصمون. ثم إنكم يوم القيامة عند ربكم تختصمون. ﷲ އަންގަވަނީ ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ އަވަހާރަވާނޭ ބޭފުޅެކޭ. އަދި އެމީހުންނީ މަރުވާނޭ ބައެކޭ. ދެން އެއަށްފަހުގަ ޤިޔާމަތްދުވަހުގަ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތިބައިމީހުން ޚުޞޫމަތްތަކާގެން، އަރާރުންތަކާގެން، ޝަކުވާތަކާގެން، ދަޢުވާތަކާގެން އައިސް ބައްދަލުކުރާނޫއޭ. އެހެންވީމަ މަރު ހަމަ ޔަޤީނުންވެސް އަޅުގަނޑުމެން ގާތަށް އަންނާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްޓަކާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޖަލެއް ލިޔުއްވާފަ އެބަވޭ. ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާފަވޭ. އެ މުއްދަތަށްވުރެން ހަމަ އެންމެ ސުކުންތެއްވެސް، ކީއްކުރަންތޯ، ފަޅި ސުކުންތެއްވެސް އިތުރަކަށް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އަދި އެ އަޖަލުން، އެ މުއްދަތުން އެންމެ ފަޅި ސުކުންތެއްވެސް އުންޏެއްވެސް ނުކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ހިތްހަމަޖައްސަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ އަޖަލު މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ހަމަކުރުމުގެ ފުރުޞަތު ލިބޭނެ. އެކަމަކު އެ އަޖަލުގެ މުއްދަތެއް، އޭގެ ދިގުމިނެއް ކުރުމިނެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެކަމަކު ހަމަ ޔަޤީނުންވެސް އެ މަރު އަޅުގަނޑުމެންނާ ބައްދަލުކުރާނެ. އެހެންނަމަވެސް، މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވާ ގޮތުގަ، އެކަލޭގެފާނުގެ މި އުއްމަތް، އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ޢުމުރަކީ 60، ގިނަ މީހުންގެ ޢުމުރަކީ 60ހާ 70 އަހަރާ ދެމެދު. ރަސޫލުﷲ ފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، أعمار أمتي ما بين 60 و70 وأقلهم من يجوز ذلك. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ ޢުމުރަކީ 60ހާ 70އާ ދެމެދޭ. އޭގެ ތެރެއިން އެ މުއްދަތު ފަހަނަޅާ ދާހުށީ ވަރަށް ވަރަށް މަދު ބައެކޭ. އެހެންވީމަ ގިނަ މީހުންނަކީ، މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އުއްމަތުގެ ގިނަ މީހުންނަކީ 60ހާ 70 އަހަރާ ދެމެދުގެ ޢުމުރު، އެ އަޖަލު ލިބިފައިވާ މީހުން. އެ މުއްދަތު ފަހަނަޅާ އިތުރަށް 80، 90، 100، އެ މުއްދަތު ފަހަނަޅާ ދެވޭނީ ވަރަށް ވަރަށް މަދު ބަޔަކަށް. މިދެންނެވީ ނިސްބަތުން މަދު ބަޔަކަށް. އެހެން ބައްލަވާ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުނިޔެ ދޫކުރެއްވީ 63 އަހަރުގަ. އެކަލޭގެފާނުގެ ޚަލީފާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދުނިޔެ ދޫކުރެއްވީ 63 އަހަރުފުޅުގަ. އެކަލޭގެފާނަށްފަހުގަ އުއްމަތުގެ އަމީރަކަށް ވަޑައިގެންނެވި ޢުމަރު ބިން ޚައްޠާބު ދުނިޔެ ދޫކުރެއްވީ 63 އަހަރުގަ. ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު އެއަށްވުރެ ގިނަ ދުވަހު ދުނިޔޭގަ ހުންނެވި. އެހެންނަމަވެސް ޢަލީ ބިން އަބީ ޠާލިބް ހަތަރުވަނަ ޚަލީފާ ދުނިޔެ ދޫކުރެއްވީ 63 އަހަރުގަ. މި އަލްޢަޝަރަތުލް މުބައްޝިރޫނަށް ބަލާއިރުގަ އައްޒުބައިރު ބިން ޢައްވާމް ޝަހީދު ވަޑައިގެންނެވީ 64ގަ، 64 އަހަރުފުޅުގަ. ޠަލްޙަތު ބިން ޢުބައިދިއްލާހް ޝަހީދު ވަޑައިގެންނެވީ ވެސް 64 އަހަރުފުޅުގަ. އެހެންވީމަ 60ހާ 70އާ ދެމެދުގަ މި އުއްމަތުގެ ގިނަ މީހުންގެ ޢުމުރު ވާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، އަޅުގަނޑުމެންގެ ޢުމުރުން މި ލިބޭ ކޮންމެ ދުވަހަކީ ވެސް ހެޔޮ ޢަމަލު ކުރުމަށް ލިބޭ ފުރުޞަތެއްކަން. އެހެންނަމަވެސް ހަނދުމަފުޅު ކުރައްވާ، ކޮންމެހެން 60 އަހަރާ ހިސާބަށް ދާންދެން ކޮންމެ މީހަކު ދުނިޔޭގަ ހުރުން ލާޒިމެއް ނޫން. ވަރަށް ޅަފަތުގަ އެތައް ބަޔަކު އަޅުގަނޑުމެންނާ ވަކިވެގެން އެބަދޭ. އަދި ކޮބާތޯ ތުއްތު އިރު، ކުޑަ އިރުގަ އަޅުގަނޑުމެންނާ އެތައް ބަޔަކު ދުނިޔެ ދޫކޮށް، އަޅުގަނޑުމެންގެ އަތްތަކުން އެމީހުން ވަޅުލަމުން އެބަ ގެންދަމު. ކޮންމެއަކަސް މި ދުނިޔެ ދޫކޮށް ނިމުމުން ދެން އެއޮތީ ދެކަމުން ކުރެ އެއްކަމެއް. މާނައަކީ އެއްގޮތަކީ އެ ދުނިޔެ ދޫކުރި މީހާޔަށް އަރާމު ލިބުން، އަނެއްގޮތަކީ ދުނިޔެއަށް އޭނަގެ ކިބައިން އަރާމު ލިބުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެކަލޭގެފާނުގެ އަރިހުން ޖަނާޒާއެއް ގެންދެވުނު ވަގުތުގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، مستريح أو مستراح منه. އަރާމު ހޯދާފި މީހެކޭ، ނުވަތަ އެމީހެއްގެ ކިބައިން އަރާމު ލިބިއްޖެ މީހެކޭ، އެމީހެއްގެ ކިބައިން އެހެން މީހުންނަށް އަރާމު ލިބިއްޖެ މީހެކޭ. އެހެންވީމަ އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރައްވަނީ، ما المستريح وما المستراح منه؟ ވާކި އަރާމު ލިބިއްޖެ މީހަކީ، އަދި އެމީހެއްގެ ކިބައިން އަރާމު ލިބިއްޖެ މީހަކީ ކޮބާތޯއޭ، ކާކުތޯއޭ؟ އޭގެ މުރާދަކީ ކޮބާތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ، العبد المؤمن يستريح من نصب الدنيا. އަދި މުއުމިން އަޅާ ދުނިޔެ ދޫކުރުމުން އޭނަ މި ދުނިޔޭގެ ހުރިހާ އުނދަގޫތަކާ ވޭންތަކުން އޭނަ އަރާމު ހޯދާފިއޭ. والعبد الفاجر يستريح منه العباد والبلاد والشجر والدواب. އަދި އުރެދުންތެރި އަޅާ އޭނަ މަރުވުމުން އޭނަގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެހެން އަޅުންނާ، ރަށްރަށާ، ގަސްގަހާގެއްސާ، ޖަނަވާރުތަކާ އެ ހުރިހާ އެއްޗެއް އޭނަގެ ކިބައިން އަރާމު ލިބިގެންފިއޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް މުސްތަރީޙެއް ނުވަތަ މުސްތަރާޙް މިންހުއޭ. އެހެންވީމަ މަސައްކަތް ކުރަންވީ މުސްތަރީޙް، އަރާމު ލިބޭ މީހެއް ކަމުގަ ވޭތޯ. މިހެން ދަންނަވާއިރު އަބަދުވެސް ހަނދުމަފުޅު ކުރައްވާތި އަޅުގަނޑު މި އިރްޝާދުތައް މިއަންނަނީކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން އެހެން މީހުންނަށް ޙުކުމް ކުރާކަށެއް ނޫން. މީހަކު މަރުވުމުން އޭނަޔަކީ މުސްތަރީޙެއް ކަމުގަ، އޭނައަށް އަރާމު ލިބިއްޖެ ކަމުގަ އަޅުގަނޑުމެންނަކަށް ނުނިންމޭނެ. ނުވަތަ އޭނަގެ ކިބައިން އެހެން މީހުންނަށް އަރާމު ލިބިއްޖެ ކަމުގަ އަޅުގަނޑުމެންނަކަށް ނުނިންމޭނެ. އެކަމަކު ޕޮއިންޓަކީ މި ދެ މަޤާމުން ކުރެ ކޮންމެސް އެއް މަޤާމެއްގަ ކޮންމެ މީހަކުވެސް ވާކަމުގަ ވާނަމަ، މި ދެ މަޤާމުން ކުރެ އެންމެ ހެޔޮ މަޤާމަށް އަޅުގަނޑުމެން ދެވޭތޯ މަސައްކަތް ކުރަމާ ހިނގާށޭ. އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން ދުނިޔެއަށް އައީއްސުރެ ވެސް އަޅުގަނޑުމެން ކުރަން މި ޖެހޭ މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ ބުއްދި ހަމަވުމުން ކުރަން ޖެހޭ މަސައްކަތަކީ މަރަށް ތައްޔާރުވުން. މަރަށް ތައްޔާރުވުން. އަޅުގަނޑުމެންގެ މި ދުނިޔެވީ ގޮވައްޗަކީ ވަރަށް ކުރުކުރު ގޮވައްޗެއް. އަޅުގަނޑުމެންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެބަ ތަފާތު ގޮވަތިތަކެއް. އަޅުގަނޑުމެން ޢާލަމު ޛައްރާގަ ތިބިއިރުގަ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރީ މި އަމާނަތާ މި ތަކްލީފްތަކާ ޙަވާލުވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވިސްނުން ދެއްވާފަ، އިޚްތިޔާރު ކުރުމުގެ ވިސްނުން ދެއްވާފަ، އެކަންތައް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރުމަށް ފުރުޞަތު ދެއްވި. އެހިނދު އަޅުގަނޑުމެން މި ހުރިހާ އިންސާނުންނަކީ ވެސް އެ ތަކްލީފްތައް އުފުލުމަށް ޙަވާލުވެގެން ތިބި މީހުން. ދެން ޢާލަމު ޛައްރާއިން ނުކުމެގެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވީ އަޅުގަނޑުމެންގެ މައިންގެ ރަޙިމްތަކުގަ. އޭގެ އެތައް ދުވަހެއް ފަހުން. ދެން އެ ޢާލަމުގަ ގާތްގަނޑަކަށް 9 ވަރަކަށް މަސް ދުވަސް އުޅެފަ އަޅުގަނޑުމެން މި ދުނިޔެއަށް މިއައީ. ދުނިޔެއިން އައިސް ދެން އަޅުގަނޑުމެން ބުއްދި ފުރިހަމަވުމުން އަޅުގަނޑުމެންނާ މި ތަކްލީފްތައް މި ޙަވާލުވަނީ. ދެން މި ޙަޔާތް މި ނިންމާފަ އަޅުގަނޑުމެން މިދަނީ ޢާލަމުލް ބަރްޒަޚަށް. ދެން ޢާލަމުލް ބަރްޒަޚްގަ އަޅުގަނޑުމެން ތިބޭނެ މަޙްޝަރު ދުވަހާ ޖެހެންދެން. އެދުވަހުން ދެން އަޅުގަނޑުމެން ނުކުންނާނީ އެންމެ ފަހުގެ ޢާލަމަށް. އަދި އެ ޢާލަމްގަ އޮންނާނީ ޙިސާބް ބެއްލެވުމަށް ފަހުގަ ސުވަރުގެ ނުވަތަ ނަރަކަ. ކޮންމެއަކަސް އަޅުގަނޑުމެން މިތިބި ޢާލަމް، މި ދުނިޔަވީ ޢާލަމް، މީ ޙަޤީޤަތުގަ މި ހުރިހާ ޢާލަމްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ޢާލަމަކީ. ސަބަބަކީ އަޅުގަނޑުމެންގެ ނިމުން، އަޅުގަނޑުމެންގެ ނިމުން ކަނޑައަޅަނީ މިތާ އަޅުގަނޑުމެން ކުރާ ޢަމަލެއްގެ މައްޗަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މިތާނގަ ޞާލިޙް ޢަމަލު ކުރުމުގަ ހީވާގިވާން، ނުބައި ޢަމަލުތަކާ ދުރުހެލުމުގަ އަޅުގަނޑުމެން ކެތްތެރިވާން. ކޮންމެއަކަސް މި ޢާލަމް ދޫކޮށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މަރުވުމުން ދެން އެހެން މީހުންގެ މައްޗަށް އެބަ ވާޖިބުވޭ ކަންތައްތަކެއް. ޝައްކެއް ނެތް އެ މަރުވި މީހާ އޭނަގެ ފަތްފުށްތައް އެ ލައްޕާލެވުނީ. ވަރަށް އިސްތިސްނާއީ ޙާލަތެއްގަ މެނުވީ އޭނަގެ ފަތްފުށަކަށް ދެން ހެޔޮ ޢަމަލެއްވެސް އިތުރުވެގެންނެއް ނުދާނެ، ނުބައި ޢަމަލެއްވެސް އިތުރަކަށް ލިޔެވިގެންނެއް ނުދާނެ. މިހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ފުރުޞަތު އެބައޮތް އެ ފަތްފުށް ހުޅުވާލާފަ ބޭއްވުމުގެ. ކިހިނެއްތޯ؟ ވިސްނާވަޑައިގަންނަވާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ޢިލްމެއް ދޫކޮށްފި ކަމުގަ ވާނަމަ، މީހުންނަށް ހެޔޮ ގޮތްތައް އުނގަންނައިދީފި ކަމުގަ ވާނަމަ، އެ ގޮތްތަކަށް ޢަމަލު ކުރާ މީހުންގެ ހެޔޮ ޢަމަލުގެ ސަބަބުން އެ ދަސްކޮށްދިން މީހާޔަށް ﷲ ގެ ރަޙްމަތްފުޅުން ހެޔޮ ޢަމަލުތައް ލިބިގެންދާނެ. ނިކަން ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެން މި ކިޔާ ސައްޔިދުލް އިސްތިޣްފާރު، اللهم أنت ربي لا إله إلا أنت، މި ކިޔާ ސައްޔިދުލް އިސްތިޣްފާރު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވީ މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނުގެ އަރިހުން މި ޙަދީޘްފުޅު ސައްޔިދުލް އިސްތިޣްފާރު ޞައްޙަ މަގުން ރިވާވެގެން އައިސްފަވަނީ ހަމައެކަނި އެންމެ ޞަޙާބީއެއްގެ ފަރާތްޕުޅުން، ޝައްދާދު އިބްނުލް އައުސް ރަޟިޔަﷲ ޢަންހު ވައަރްޟާހު. އެތައް ބައިވަރު ޞަޙާބީންގެ ފަރާތްޕުޅުން ރިވާވެގެން އައިސް އެބަވޭ. އެކަމަކު އެހެން ހުރިހާ ބޭފުޅުންގެ ރިވާޔަތްތައް ޟަޢީފް ކަމުގަ ވެފައި އޮތީ. އެހެންވީމަ ޞައްޙަ މަގުން، އެއީ ވަރަށް ޞައްޙަ މަގުން އައިސްފަ އޮންނަ މަތިވެރި މާތް ޛިކުރެއް. އެ ޞައްޙަ މަގުން އައިސްފަ މިއޮތީ ޝައްދާދު އިބްނު އައުސް ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން. އެހެންވީމަ ވިސްނާ ވަޑައިގަންނަވާ، އަޅުގަނޑުމެން ސައްޔިދުލް އިސްތިޣްފާރު އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ކިޔާ ކޮންމެ ފަހަރަކު އެކަލޭގެފާނުގެ ހެޔޮ ޢަމަލުގެ ފަތްޕުޅަށް އެ ހެޔޮ ޢަމަލު ލިޔެވިގެން ދާނެ. އަދި އެކަލޭގެފާނަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް އެ ޢަމަލު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިނުމުގަ މެދުވެރިވީ ފަރާތްތައް ވެސް އެ ހެޔޮ ޢަމަލުގެ ސަބަބުން ފައިދާ ﷲގެ ރަޙްމަތްފުޅުން ލިބިވަޑައިގަންނަވާނެ. ހަމައެގޮތަށް އަޅުގަނޑުމެން ނަމާދުގަ މިކިޔާ ޛިކުރު، اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. މީ މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުއަށް ނަމާދުގަ ވިދާޅުވުމަށް ދަސްކޮށްދެއްވި ޛިކުރެއް، ދުޢާއެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކު މި ޛިކުރު ހަމަ ކިޔާ ކޮންމެ ފަހަރަކު އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ހެޔޮ ޢަމަލުގެ ފުށުގަ އެކަން ލިޔެވިގެން ދާނެ. ހަމައެގޮތަށް އަޞްޙާބު ބޭކަލުން، އޭގެ ފަހުން ވަޑައިގެން ތާބިޢު ބޭކަލުން، އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތްތައް ދަސްކޮށްދެއްވި މަތިވެރި މާތް ބޭބޭފުޅުން، އެ ބޭބޭފުޅުންގެ ހެޔޮ ޢަމަލުގެ ފަތްފުށްތައް އެހެރީ ހުޅުވިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް ވީވަރަކުން އެކަން ކުރެވިދާނެ އަޅުގަނޑުމެންގެ ނިސްބަތުން، އަޅުގަނޑުމެންގެ ފެންވަރުން. ތިޔައިން ބޭފުޅެއްގެ ދަރިދަރިކަލުންގެ ތެރެއިން އެއްވެސް ދަރިކަލަކަށް ނަމާދު ކުރާގޮތް ދަސްކޮށްދެއްވާފަ، ނުވަތަ ހެޔޮ ޛިކުރުތައް ދަސްކޮށްދެއްވާފިޔާ، ދެން އެކުއްޖާ ނަމާދު ކުރާ ކޮންމެ ފަހަރަކު، ނުވަތަ ޛިކުރުތައް ކިޔާ ކޮންމެ ފަހަރަކު، ދުޢާ ކުރާ ކޮންމެ ފަހަރަކު، އެ ހެޔޮ ޢަމަލުތައް އެކުއްޖާ ލިޔެވިގެންދާ އިރު، އަދި އެ ދަސްކޮށްދެއްވީތީވެ ތި ބޭފުޅުންގެ ތެރެއިން އެ ދަސްކޮށްދެއްވި ބޭފުޅަކަށް އެކަން އިރާދަކުރެއްވިޔާ ލިޔެވިގެންދާނެ ﷲގެ ރަޙްމަތްފުޅާއެކު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ ފަތްފުށްތައް ހުޅުވާލާފަ ވެސް ބޭއްވިދާނެ. އެކަމަށްޓަކާ ވެސް މިވަގުތު މި ޢުމުރުގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މަރުވެގެން ދިޔުމުން ދެން އޭނަގެ ޢަމަލުތައް ނިމުނީ، އޭނަގެ ޢަމަލުތައް އަދި ދެން އިތުރަކަށް އެއްވެސް ޢަމަލެއް ކުރެވޭނެ ފުރުޞަތެއް ނެތް. އެހެންވެގެންތާ މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ ބަސްފުޅުގެ މާނާގަ އެވަނީ، އެކަލޭގެފާނު ޤަބުރެއްގެ ކައިރިން ވަޑައިގަންނަވާ އެއީ ކާކުގެ ޤަބުރެއްތޯ ސުވާލު ކުރައްވާފަ، އެއީ ޤަބުރުގެ ވެރިޔާގެ އަކީ ކާކުކަން އެކަލޭގެފާނަށް ޖަވާބުގެ ގޮތުން އަޞްޙާބު ބޭކަލުން ދެއްވުމަށް ފަހުގަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގެ މާނާގަ އޮންނަނީ، ركعتان مما تحتقرون أحب إليه من بقية دنياكم. ތިބާ މީހުން ވަރަށް ދެރަކަމަށް، ވަރަށް ލުއި އެއްޗެއްކަމަށް ހީކޮށް ދޫކޮށްލާނެ ދެ ރަކުޢަތް މިއަދު އޭނާއަށްޓަކާ ތިބާ މީހުންގެ ދުނިޔޭގެ އެހެން ހުރިހާ އެއްޗަކަށްވުރެން ލޮބުވެތިކަން ބޮޑުވެގެންވޭ. މާނަޔަކީ އެ ޤަބުރުގެ ވެރިޔާ ތެދުވެފާ ދެ ރަކުޢަތް ނަމާދެއް ކޮށްލެވޭނެ ނަމަ، މުޅި ދުނިޔެ އެއްފަރާތުގަ އޮވެފަ، އަނެއްފަރާތުގަ ދެ ރަކުޢަތް ނަމަ އޭނަ އިޚްތިޔާރު ކުރާނީ އެ ދެ ރަކުޢަތް. އެހެންވީމަ ވިސްނާވަޑައިގަންނަވާ، ޤަބުރުތަކުގަ ވަޅުލެވިފާ ތިބޭ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛްނަ ދެއްވާފި ނަމަ، އެމީހުންނަށް ބަންގީގެ އަޑު އިވިދާނެ. އެކަމަކު އެއަށް އިޖާބަ ދެވޭނެތޯ؟ حي على الصلاة އޭ ގޮވާލެވުނީމަ އެމީހުންނަކަށް އިޖާބައެއް ނުދެވޭނެ. حي على الفلاح އޭ ގޮވާލީމަކަށް އެމީހުންނަކަށް އިޖާބައެއް ނުދެވޭނެ. ރަމަޟާން މަސް އައިސްގެން ހަނދު، ރަމަޟާން މަހުގެ ހަނދު ފެނިއްޖެކަމަށް އިޢުލާނު ކުރެވިއްޖެ ބުނާ އަޑު އެމީހުންނަށް އިވުނު ކަމުގަ ވިޔަސް، އަންނަން އެ ދުވަހުގެ ރޯދަ ހިފުމުގެ ފުރުޞަތެއްވެސް އެމީހުންނަކަށް ނެތް. އެމީހުން ޤަބުރުގަ ތިއްބާ ޙައްޖުގެ މޫސުން އައިސް ގޮސް އެދަނީ އެއިން އެއްވެސް މޫސުމެއްގަ ކަޢުބަތުﷲ ގެފުޅަށް އަލްމަސްޖިދުލް ޙަރާމަށް ޒިޔާރަތްކުރުމުގެ ފުރުޞަތެއްވެސް އެމީހުންނަކަށް ނެތް. އަދި އެމީހުން ކިތަންމެ ލާރިތަކެއް ދޫކުރިކަމުގަ ވެސް. ކޮންމެއަކަސް އެމީހުންގެ ޢަމަލުތައް އެހިސާބުން ނިމުނީ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް ނިމޭނެ. އެހެންވީމަ ދަންނަވަން މިއުޅެނީ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށްވެސް އަދި އަޅުގަނޑުމެން އެފަރާތެއްދެކެ ލޯބިވާ ހުރިހާ ފަރާތަކަށްވެސް ދޭންވީ ނަޞޭޙަތަކީ މި މަރުގެ ނިދިން ނިދުމުގެ ކުރީގަ، މަރުވެގެން އަޅުގަނޑުމެން ކަށްވަޅުގަ ވަޅުލެވުމުގެ ކުރީގަ ހެޔޮ ޢަމަލު ކުރުމަށް ހީވާގިވަމާ ހިންގަވާށޭ. މިހާރު މިއަށް ފުރުޞަތު ނަގާ ނުލަމާ ހިންގަވާށޭ. ކިތައް ފަހަރު حي على الفلاح އަޅުގަނޑުމެންގެ އެއްކަންފަތުން ވަދެފަ އަނެއްކަންފަތުން ނުކުމެގެން ދާއިރު، އަޅުގަނޑުމެންގެ ފައިން އަތެއް ޙަރަކާތް ނުކޮށް ހިނގައްޖެތޯ؟ ހުކުރު ދުވަހުގަ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް ވާކަން އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚަބަރު ދެއްވި އިރުވެސް، އެ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތު ހޯދުމަށްޓަކާ މަސައްކަތެއް ނުކޮށް ކިތަން ހުކުރު ހިނގައްޖެތޯ؟ އެހެން މިގޮތުން ދެންނެވީ ކިތައް ކިތައް ފުރުޞަތުތޯ އަޅުގަނޑުމެން ނަގާލަނީ. އެފަދަ ފުރުޞަތުތައް ނެތް މީހުންނަކީ އެތިބީ ކަށްވަޅުތަކުގަ. ކޮންމެއަކަސް މީހަކު މަރުވުމާއެކީގަ އަޅުގަނޑުމެން ދިރިތިބި މީހުންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަންތައްތަކެއް އެބައޮތް. އެންމެ ފުރަތަމަ ކަމަކީ އޭނާ ހިނެވުން، ދެވަނަޔަށް ކަފުން ކުރުން، ދެން އޭގެ ފަހުގަ އޭނާ މައްޗަށް ނަމާދު ކުރުން، ކަށު ނަމާދު ކުރުން، ދެން އޭނަ ވަޅުލުން. މި ކަންތައްތައް އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެން ވާނެ ކޮންމެ މުސްލިމަކަށްޓަކާވެސް، ކޮންމެ މުސްލިމަކަށްޓަކާވެސް. އެއީ ކިތަންމެ ފާފަވެރި މުސްލިމެއް ކަމުގަވިޔަސް، ތައުޙީދުގެ ކަލިމާގެ އިޤްރާރު ކުރަމުން އެ ކަލިމަ އޭނަގެ އިޢުތިޤާދުގަ ހަރުލާގެން ވާ ޙާލުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތަބަޢަވެގެން ވާ މުއުމިނެއްގެ ގޮތުގަ އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް މިކަންތައްތައް ވާޖިބުވާނެ. އޭނަ ހިނަވާ، ކަނބުން ކުރުމާ، ކަށުނަމާދު ކުރުމާ، ވަޅުލުން. މިކަންތައްތައް އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވާނެ. މުސްލިމް ނޫން މީހުންގެ ނާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވާނެ އޭނަ ވަޅުލުން. އޭނަ ހިނަވާކަށް ވާޖިބެއް ނުވާނެ. އެ ސަބަބަކީ މި ހިނެވުމާ، މި ހިނެވުމަކީ ޠާހިރު ކުރުމެއް. އެފަދަ ކަންތަކީ އެމީހުން ދަންނަ ކަމެއް ނޫން، އެމީހުންނަށް އޮތް ކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް، އިންސާނީ ކަރާމަތް ނިޔާކުރާ ގޮތުގެ މަތިން އެމީހުން އިންސާނުންނާ އެއްފަދަ ތަނެއްގަ ވަޅުލާ ހެދުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމެއް. އެހެންނަމަވެސް، ހިނެވުމާ، ކަފުން ކުރުމާ، ކަށުނަމާދު ކުރުމާ މީ ހަމަ ޚާއްޞަކޮށް މުސްލިމުންނަށް އެކަނި އޮތް ޙުކުމެއް. ދެން މިކަންތައް މިދެންނެވިހެން ކިތަންމެ ބޮޑު ފާފައެއް ކޮށްފަ ހުރި މުއުމިނެއް ކަމުގަ ވިޔަސް، އޭނަ މަރުވީމަ އަޅުގަނޑުމެން މައްޗަށް މިކަންތައް ވާޖިބުވާނެ. އަޅުގަނޑުމެންނަށް މިއަދު އިނގޭ އިވޭނެ ބައެއް ޚަބަރުތަކުން ބައެއް މީސްމީހުން މުއުމިނުންގެ ގޮތުގަ، މުސްލިމުންގެ ގޮތުގަ ތިބެފަ، އެމީހުން ކުރި ފާފައިން، އެމީހުން ކުރި ކުށެއްގެ ސަބަބުން އެމީހުން ހިނެވުމަކާ ނުލާ، ކަށުނަމާދު ކުރުމަކާ ނުލާ، ހިނެވުމަކާ ނުލާ، ކަފުން ކުރުމަކާ ނުލާ، ކަށުނަމާދު ކުރުމަކާ ނުލާ ވަޅުލުން އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރާ ކުށެއް. އަދި އެ ކުށް މިކުރަނީ ޣައިރު މުސްލިމުންގެ ލޯބި ހޯދަން، އެމީހުންނަށް ވައިއަޅުވަން، އެމީހުންގެ މުޖާމަލާ ކުރަން ކަމުގަ ވާނަމަ، އެއީ އަދި އެއްވުރެ ބޮޑު ގޯހެއް. ކިތަންމެ ބޮޑު ކުށެއް ކުރި މުސްލިމެއް ކަމުގަ ވެސް އޭނަ މަރުވުމުން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އޭނަ ހިނަވާ، ކަފުންކޮށް، ކަށުނަމާދުކޮށް، ވަޅުލާ. އާދެ، މި ޙުކުމްތަކުން އެއްކިބާވަނީ ޝަހީދުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދުކޮށް މަރުވާ، ޖިހާދު ކުރުމުގެ މައިދާނުގަ، ޖިހާދުގެ މައިދާނުގަ ޖިހާދު ކުރަމުން ދަނިކޮށް، އެމީހުން ކަތިލެވިގެން ވެއްޓޭ ޝަހީދުން. އެމީހުންނަކަށް ޝައްކެއް ނެތް މި ކަށުނަމާދު ކުރުމުގެ ޙުކުމެއް ނެތް. އެހެން ނޫނީ ވިއްޔާ ހަމަ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވެސް ޖެހޭނެ މިކަންތައްތައް ކުރަން. ހިނެވުމާ، ކަފުން ކުރުމާ، ކަށުނަމާދު ކުރަން ޖެހޭނެ. ކޮންމެއަކަސް މި ހިނެވުމާ، ކަފުން ކުރުމާ، ކަށުނަމާދު ކުރުމާ، އަދި ވަޅުލުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެން ދާއިރުގަ، ދެން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ވެސް އެވަގުތުގަ އެބަ ކަންތައްތަކެއް ވާޖިބުވޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކީ ޝައްކެއް ނެތް ކެތްތެރިވުން. އެންމެ ހެޔޮ ގޮތުގަ، ރަނގަޅު ގޮތުގަ ކެތްތެރިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަނީ ކެތްތެރިވުމަށް އަމުރު ކުރައްވާފަ، އަދި ކެތްތެރިންނަށް ހެޔޮ ދަރުމަ ޘަވާބު، ޖަޒާ އޮތްކަމުގެ ޚަބަރު ދެއްވާފަ. وبشر الصابرين، ﷲ އަންގަވަނީ ކަލޭގެފާނު ކެތްތެރީންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. އަދި މި އާޔަތުގެ ކުރިން މި އަންގަވަނީ، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. ތިމަން ﷲ ތިބާމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ، ތިބާމީހުންނާ ބިރު ކުރިމަތި ކުރައްވާ ހުށީމޭ. އަދި ބިރު މިނަނީ މިސާލަކަށް ކާފަރުން އަޅުގަނޑުމެންގެ މައްޗަށް އަރާގަތުން ފަދަ ކަންތައްތައް މެދުވެރި ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ވެސް މެދުވެރި ކުރައްވަނީ އޭގެ ސަބަބުތައް މެދުވެރި ކުރައްވާގެން. ހަމަ އަޅުގަނޑުމެން މިތާ ތިއްބާ ނަފްސާނީ ބިރެއް މެދުވެރި ކުރައްވަނީކީ ނޫން. އެކަމަކު ކާފަރުން އަޅުގަނޑުމެންގެ މައްޗަށް އަރާގަންނާނެ ކަމުގެ ބިރު އައިސްފާނެ. ނުވަތަ ބޮޑު ތޫފާނެއް އައިސްފާނެ ކަމުގެ ބިރު އައިސްފާނެ. ކޮންމެއަކަސް ބިރު މިއަންނަނީ މީ އިމްތިޙާނެއް ގޮތުގަ. އެހެންވީމަ ބިރު އައިސްފާނެ، ބަނޑުހާ ހޫނުކަން އައިސްފާނެ، ބަނޑުހާ ހޫނުކަން ފަޤީރުކަން އަޅުގަނޑުމެންގެ ކުރިމަތިވެސް އެވެސް އިމްތިޙާނެއް. ދެން ހަމައެއާއެކީގަ އަޅުގަނޑުމެންނަށް އުނިކަން، އަދި އުނިކަން، ނަފްސުގެ އުނިކަން، އަޅުގަނޑުމެންގެ ނަފްސުތައް މިސާލަކަށް މަރުވަމުން، އަޅުގަނޑުމެންގެ އަދަދު މަދުވަމުން ދިޔުން، އަޅުގަނޑުމެންގެ މުދާތައް މަދުވަމުން ދިޔުން، އަޅުގަނޑުމެންގެ ރޯދި ބަރަކާތްތައް މަދުވަމުން ދިޔުން، މި ހުރިހާ ކަމެއް ވެސް އިމްތިޙާނު ގޮތުގަ ކުރިމަތިދާނެ. އެ ހުރިހާ ކަމެއް ވެސް ކުރިމަތިވީމަ ކޮންކަމެއްތޯ އަޅުގަނޑުމެންނަށް އޮތީ؟ ﷲ އަންގަވަނީ، وبشر الصابرين. އެ ހުރިހާ ޙާލެއްގަ ވެސް ކެތްތެރިވާ މީހުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އިރްޝާދުގަ މިވަނީ. އެ ޞާބިރޫން، ކެތްތެރިވާ މީހުންނަކީ ކޮބާތޯ؟ އެ ކެތްތެރިވާ މީހުންނަކީ، الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. އެމީހުންނަށް މުޞީބަތެއް، އެމީހުންނަށް ކޮންމެ ހިތާމައެއް، ކޮންމެ ދެރަކަމެއް ކުރިމަތިވާ ޙާލުގަވެސް އެމީހުން ބުނާނީ ކީކޭތޯ؟ އެމީހުން ބުނާނީ އަހަރެމެން މިލްކުވެގެން ވަނީ ކީރިތި ﷲ އަށޭ، އަދި އަހަރެމެންގެ ނިމިދިޔުން ވަނީ، އަހަރެމެން ރުޖޫޢަވުން ވަނީ ކީރިތި ﷲ ގެ ޙަޟްރަތަށޭ. އެހެންވީމަ އެމީހުންނަށްޓަކާ އޮތީ ކޮންކަމެއްތޯ؟ އެމީހުންނަށްޓަކާ އޮތީ، أولئك عليهم صلوات من ربهم ورحمة وأولئك هم المهتدون. އެމީހުންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބެން އޮތީ ޞަލަވާތް. ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާ ޞަލަވާތުގެ މުރާދަކީ މަޣްފިރަތެއް. އަދި އޭގެ އަނެއް މުރާދަކީ ޘަނާ، ﷲގެ ޙަޟްރަތުން ލިބެނިވި މަތިވެރި މާތް ޘަނާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މަދަޙަޔާ ޘަނާ ވަޙީ ކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަޣްފިރަތް އެމީހުންނަށް ދެއްވާނެ. އަދި އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ރޯދި ކުރައްވާނެ. އަދި އެމީހުންނަކީ ތެދުމަގު ލިބިގެންވާ މީހުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. އެހެންވީމަ ކޮންމެ މުޞީބާތެއްގެ ކުރިމަތީގަ ވެސް ކެތްކުރުން މީ އަޅުގަނޑުމެންނަށް އޮތް ކަމެއް. މީހަކު މަރުވުމުން، އަޅުގަނޑުމެން ލޯބިވާ މީހަކު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޖެހޭނެ އަމިއްލަ ނަފްސު ހިފަހައްޓާ ކޮންޓްރޯލް ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން ކެތްކުރަން ޖެހޭނެ. އެހެންވީމަ އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول: ما من مسلم تصيبه مصيبة فيقول ما أمره الله: إنا لله وإنا إليه راجعون، اللهم أجرني في مصيبتي واخلف لي خيرا منها، إلا أخلف الله له خيرا منها. އުއްމު ސަލަމާ ވިދާޅުވަނީ ރަޟިޔަﷲ ޢަންހާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާތީ ތިމަންކަމަނާ އަޑު އެއްސެވީމޭ، އެއްވެސް މުސްލިމަކަށް މުޞީބާތެއް ޖެހޭ ވަގުތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ކިޔުމަށް އަމުރު ކުރެއްވި މަތިވެރި ޛިކުރު، އެއީ، إنا لله وإنا إليه راجعون. އަހަރެމެން މިލްކުވެގެން ވަނީ ކީރިތި ﷲއަށޭ، އަހަރެމެންގެ ރުޖޫޢަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށޭ. މިފަދައިން ކިޔާފާ ދެން ﷲގެ ޙަޟްރަތުގަ މި ދުޢާ ދެންނެވުން، اللهم أجرني في مصيبتي واخلف لي خيرا منها. އޭ މަތިވެރި މާތް ﷲއޭ، މިއަޅާގެ މި މުޞީބާތަށްޓަކާ މިއަޅާއަށް ދަރުމަ، މިއަޅާއަށް ޘަވާބު މިންވަރު ކުރައްވާނދޭވެ. އަދި އެ ނިޢުމަތަކުން މަޙްރޫމް ވުމުން މިއަޅާއަށް މި މުޞީބާ ލިބިގެން ދިޔަ ނިޢުމަތަށް ވުރެން ބޮޑު ނިޢުމަތެއް މިއަޅާއަށް ރޯދި ކުރައްވާނދޭވެ. މިފަދައިން ކިޔާފިކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، إلا أخلف الله له خيرا منها. މިފަދައިން ކިޔާފިކަމުގަ ވާނަމަ، ދެން އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ކިބައިން އެ ބީވެގެން ދިޔަ ނިޢުމަތަށް ވުރެން ބޮޑު ނިޢުމަތެއް އޭނަޔަށް ނުދެއްވާ ނުދާ ހުއްޓޭ. އެހެންވީމަ އުއްމު ސަލަމާ ވިދާޅުވަނީ އެކަމަނާގެ ފިރިކަލުން އަބޫ ސަލަމާ ރަޟިޔަﷲ ޢަންހު އަވަހާރަވީ. އަވަހާރަވީމަ އެކަމަނާ ހިތްޕުޅަށް އަރާވަޑާގަތީ މި ޛިކުރު ކިޔުމަށް. އެކަމަކު ހިތްޕުޅަށް އަރާވަޑާގަތީ ދެން އަބޫ ސަލަމާއަށްވުރެން މޮޅު ރަނގަޅު ފިރިއެއް ދެން ލިބޭނީ ކިހިނަކުން ހެއްޔޭ؟ އަބޫ ސަލަމާ ފިރިކަލެއްގެ ގޮތުގަ ހުންނަވަނިކޮށް މި އަވަހާރަވީ. އެ އަވަހާރަވުމުން ދެން އަބޫ ސަލަމާއަށްވުރެން މަތިވެރި މާތް ފިރިއަކު ލިބޭނީ ކިހިނެއް ހެއްޔޭ؟ އަބޫ ސަލަމާއަކީ ރަޟިޔަﷲ ޢަންހު އިސްލާމް ދީނަށް އިސްވެވަޑައިގެންނެވި، އެންމެ އަވަސްވެ އިސްވެވަޑައިގެންނެވި ބޭބޭފުޅުންގެ ތެރެއިން އެއްބޭފުޅެއް. އަބޫ ސަލަމާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރަޟާޢާ ގޮތުން އަޚެއް. އަބޫ ސަލަމާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަސަބު ގޮތުން ދެބެންގެ ދަރި ބޭފުޅެއް. އެކަލޭގެފާނުގެ މަންމާފުޅަކީ ބައްރާ ބިންތު ޢަބްދުލް މުއްޠަލިބް. އެހެންވީމަ މަޚްޒޫމް ވަންހާގެ ބޭފުޅެއް، ޤުރައިޝް ވަންހާގެ މަތިވެރި ދަރިކޮޅަކުން ވަޑައިގެންނެވި ބޭފުޅެއް. އަނެއްކޮޅުން މަންމާފުޅަކީ ޢަބްދުލް މުއްޠަލިބްގެ ދަރިކަނބަލުން، ރަޟާޢާ ގޮތުން ރަސޫލުﷲގެފާނުގެ އަޚެއް. ދެން އިސްލާމް ދީނަށް އެންމެ އަވަހަށް އިސްވެވަޑައިގެން އިސްލާމް ދީން ޤަބޫލު ކުރެއްވި ބޭބޭފުޅުންގެ ތެރެއިން ބޭފުޅެއް، ޙަބަޝައިން ހިޖުރަ ކުރެއްވި ބޭފުޅެއް، ޙަބަޝައިން އެނބުރި ވަޑައިގެން މަދީނާއަށް ހިޖުރަ ކުރުމުގައި އަވަސްވެވަޑައިގެންނެވި ބޭފުޅެއް، ޖިހާދު ކުރެއްވުމުގަ އަރާ ހުންނެވި ބޭފުޅެއް، ބަދުރު ހަނގުރާމާގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅެއް. ދެން އަބޫ ސަލަމާއަށްވުރެން މަތިވެރި ފިރިޔަކު ތިމަންކަމަނާ ލިބޭނީ ކިހިނަކުން ހެއްޔޭ؟ އެހެންނަމަވެސް އުއްމު ސަލަމާ ވިދާޅުވަނީ ކޮންމެއަކަސް މި ދުޢާ އެކަމަނާ ވިދާޅުވަނީ. އެހެންވީމަ އުއްމު ސަލަމާ ކޮން ފަދަ ފިރިއެއްތޯ ދެން ލިބުނީ؟ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ ކޮންމެއަކަސް މުޞީބާތެއް ކުރިމަތިވުމުން އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެން ކެތްތެރިވާން. އަދި އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތުގަ އެކަމުގެ ސަބަބުން ދަރުމަ ދެއްވުން އެދި ދަންނަވާ ކެތްތެރިވާން ޖެހޭނެ. ކޮންމެއަކަސް ދެން މިފަދައިން މި އަޅުގަނޑުމެން ލޯބިވާ މީހަކު މަރުވެގެން، އަޅުގަނޑުމެންގެ އިންސާނީ ވަންތަކަން ނިޔާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ދެރަވާނެ. މިދެންނެވި ކެތްކުރުމާ އެއްގޮތަކުން ވެސް ފުށުއަރާ ކަމެއް ނޫން. އަޅުގަނޑުމެން ދެރަވެގެން، އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނަ އޮހޮރިގެން ދިޔުން. ނުވަތަ އަޅުގަނޑުމެން ދެރަވެގެން އަދަބުވެރިކަން ނިޔާކުރާ އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން ރުއިން ވެސް އެއީ އެއްގޮތަކަށް ވެސް ދީނީ ގޮތުން މަނާ ކަމެއް ނޫން. މަތިވެރި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް ވަނީ ކީރިތި ކުރައްވާފަ. އެކަލޭގެފާނުގެ ދަރިކަލުން އަވަހާރަވުމުން، އެކަލޭގެފާނުގެ އަޚް ރަޟާޢާ ގޮތުން އެކަލޭގެފާނުގެ އަޚް ޢުޘްމާން ބިން މަޒްޢޫން އަވަހާރަވުމުން، އެކަލޭގެފާނު ވެސް ވަނީ ކީރިތި ކުރައްވާ، އެކަލޭގެފާނުގެ ލޯފުޅުން ކަރުނަ އޮހޮރިގެން ގޮއްސަ. އެހެންވީމަ އެއީ އެއްގޮތަކަށް ވެސް މަނާ ކަމެއް ނޫން. އެއީ އެއްގޮތަކަށް ވެސް ގޯސް ކަމެއް ނޫން. އަޅުގަނޑުމެން އެކަމާ ކަންބޮޑުވާން ޖެހޭ ވެސް ކަމެއް ނޫން. އަދި މިކަން އިނގޭ ޙަދީޘްތަކުގެ ތެރެއިން އެއް ޙަދީޘެއްގަ އަނަސް އިބްނު މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، دخلنا مع رسول الله صلى الله عليه وسلم على أبي سيف وكان ضئرا لإبراهيم عليه السلام. އިމާމް ބުޚާރީ ރިވާކުރައްވާ މި ޙަދީޘްގަ އަނަސް ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަހަރެމެން ގޮސް އަބޫ ސައިފްގެ ގެކޮޅަށް ވަނީމޭ. އަބޫ ސައިފަކީ މި އިބްރާހީމް އެ ތުއްތު ޅަފަތުގަ މި އަވަހާރަވެގެން ދިޔަ ރަސޫލުﷲ ގެފާނުގެ ދަރިކަލުން، ރަސޫލުﷲ ގެފާނުގެ ދަރިކަލުން އިބްރާހީމް އަވަހާރަވީ ވަރަށް ޅަފަތުގަ. އެމަ އެ އިބްރާހީމަށް ގާތުން ކިރުދެއްވާ ކިރުމާކަމަނާގެ ފިރިކަލުންނަކީ މި އަބޫ ސައިފް. އެމަ އަބޫ ސައިފް ގެ މި ވަޑާގެން އޭރު އިބްރާހީމް މި އޮންނެވީ އެގޭގަ، މާރިޔަތުލް ޤިބްޠިއްޔާގެ ދަރިކަލުން އިބްރާހީމް. މާރިޔަތުލް ޤިބްޠިއްޔާއާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދަރިކަލުން އިބްރާހީމް. އެމަ ރަސޫލުﷲ ގެފާނާ އެކީ އަނަސް އިބްނު މާލިކް މި ވަޑާގެންނަން އަބޫ ސައިފް ގެޔަށް. ވަޑާގަތުމުން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިބްރާހީމް ނަންގަވާ، އެކަލޭގެފާނު އެ އިބްރާހީމް އެކަލޭގެފާނުގެ ދަރިކަލުން ތުއްތު ދަރިކަލުންގަ ކިސް ކުރައްވާ އަދި ބޮސް ދެއްވާފަ، فقبله وشمه، ކިސް ކުރައްވާފަ އަދި ބޮސް ދެއްވާފަ މި ބޮސް ދެއްވަނީ. ދެން އަނަސް ގެފާނު ވިދާޅުވަނީ، ثم دخلنا عليه بعد ذلك. ދެން އޭގެ ފަހުން އަހަރުމެން ހަމަ އެގެޔަށް ވަޑާގެންނަވާފީމޭ، ވަޑާގެންނެވިއިރުގަ، وإبراهيم يجود بنفسه. އޭރު އިބްރާހީމް މި އަވަހާރަވަނީއޭ، އަވަހާރަވުމުގެ މަގުމަތީގަ. އެހިނދު فجعلت عينا رسول الله صلى الله عليه وسلم تذرفان. އެހިނދު ރަސޫލުﷲ ގެފާނުގެ ލޯފުޅުން ކަރުނަފޮދު އޮހޮރެން ފެށިއޭ. އެހިނދު فقال له عبد الرحمن بن عوف وأنت يا رسول الله. ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފް އެތާ ހުންނާފަ ސުވާލު ކުރައްވަނީ، ކަލޭގެފާނު ވެސް ތޯއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ؟ فقال، ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، يا ابن عوف إنها رحمة، إنها رحمة. ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފްގެ އަރިހުގަ ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، އޭ އިބްނު ޢައުފޭ، މިއީ އޯގާތެރިކަމެއް. ކޮންމެއަކަސް ދެން ޙަދީޘް ކުރައްވާ ބަސްފުޅުގަ މިވަނީ، إن العين تدمع والقلب يحزن ولا نقول إلا ما يرضي ربنا وإنا بفراقك يا إبراهيم لمحزونون. ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ލޮލުން ކަރުނަ އޮހޮރެޔޭ، އަދި ހިތް ހިތާމަ ކުރެޔޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ބަހެއް މެނުވީ އަހަރެމެން ނުބުނާނޫއޭ. އޭ އިބްރާހީމްއޭ، ތިބާއާ ވަކިވުމުން އަހަރެމެން މިވަނީ ވަރަށް މޮޅިވޭ. އަދި ކޮންމެއަކަސް އެހިމަ މިފަދައިން މޮޅިވެ، މިފަދައިން އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނަ އޮހޮރިގެން ދިޔުން އެއީ އެއްވެސް މައްސަލައެއް ނޫން. ހަމަ އެގޮތަށް ޢުޘްމާން ބިން މަޒްޢޫން ރަޟިޔަﷲ ޢަންހު، މީ ރަސޫލުﷲ ގެފާނުގެ އަޚެއް ރަޟާޢާ ގޮތުން، އެކަލޭގެފާނުގެ ވަރަށް ގާތް އެކުވެރި ބޭފުޅެއް. އަދި މުހާޖިރީ ބޭކަލެއް، އިސްލާމް ދީނަށް އިސްވެވަޑާގަތުމުގައިވެސް އަރާ ހުންނެވި ބޭފުޅެއް. އަދި އަޅުކަން ކުރެއްވުމާ ޒާހިދުކަމުގައިވެސް އަރާ ހުންނެވި ބޭފުޅެއް. އަދި މުހާޖިރީ ބޭކަލުންގެ ތެރެއިން މަދީނާގައި އެންމެ ފުރަތަމަ އަވަހާރަވީ ބޭފުޅާ ކަމަށް ވަނީ. ކޮންމެވެސް ޢުޘްމާން ބިން މަޒްޢޫން އަވަހާރަވުމުން ވެސް ރަސޫލުﷲ ގެފާނު ޢުޘްމާންގެ އަރިހަށް ވަޑާގެން އެކަލޭގެފާނުގެ މޫނުފުޅުގަ ކިސް ކުރައްވާފަ ކީރިތި ކުރެއްވި. އަދި ކީރިތި ކުރެއްވި އިރުގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، رأيت الدموع تسيل على وجنتيه. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ދެ ލޯފުޅުން އޮހޮރިގެންދާ ކަރުނަތައް ޢުޘްމާން ބިން މަޒްޢޫންގެ ދެ ކޯތާފަތްޕުޅަށް އޮހިގެންދާތަން ތިމަންކަމަނާ ދެކެވަޑާގެންނެވީމޭ. އެހެންމާ މީ މިފަދައިން ރުއިމަކީ މީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީ ހަމަ އަޅުގަނޑުމެންނަށް ހުއްދަވެގެންވާ ކަމެއް. ދެން ކޮންމެއަކަސް ދެން ވިސްނާވަޑާގަންނަވާ އަޅުގަނޑުމެން އެ މައްޔިތާ އަވަހަށް ކަފުން ކުރުމަށްޓަކާ އަވަސްވެގަންނަން ވާން ޖެހޭނެ. ދެން ޖަނާޒާ ކަންތައް ކުރުމަށް އަވަސްވެގަންނަން ޖެހޭނެ. އެ ޖަނާޒާ ކަންތައް ކުރުމުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހަނދާން ކުރަން ޖެހޭ ކަމަކީ، މީ ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭ ކަމަކީ، އޭނަގެ ފަރާތުން މަރުވެފާވާ މީހާ ފަރާތުން ފެންނަ އެއްވެސް ދެރަކަމެއް އަޅުގަނޑުމެން މީހުންގެ ތެރޭގަ ފަތުރާގެން ނުވާނެ. އެއީ ދެރަކަމެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ފެންނަ ކަންތައްތަކީ އޭނަގެ ނުބައިކަމުގެ ޢަލާމާތެއް ނޫން. އަޅުގަނޑުމެންނަށް ފެނިދާނެ މަރުވެފާވާ މީހާ ދެކަމް ޙާޖަތަށް ދެވިފާ އޮއްވާ. އަޅުގަނޑުމެންނަށް ފެނިދާނެ މަރުވެފާ މީހާގެ މޫނު ކަޅުވެފާ ވަނިކޮށް. އަޅުގަނޑުމެންނަށް ފެނިދާނެ އޭނަގެ މޫނުން ދެރަ ހިތާމާގެ ޢަލާމާތްތައް ފެނިދާނެ. އެކަމަކު ހަނދުމަފުޅު ކުރައްވާތި މިއިން އެއްވެސް ކަމަކީ އެ މަރުވެފާވާ މައްޔިތާއަކީ އަބާއްޖަވެރިއެއް ކަމުގެ ނިޝާނެއް ނޫން، އެކަމުގެ ޢަލާމާތެއް ނޫން. އެ މަރުވެފާވާ މީހާގެ ޙާލު ދެނެވަޑައިގަންނަވާނީ އެ މަރުވެފާވާ މީހާ މެރުއްވި، އަދި އޭގެ ކުރިން ދިރުއްވި، އަނެކާ އެ މަރުވުމަށްފަހުގަ އަލުން ވެސް ދިރުއްވާނެ މަތިވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއްގޮތަކަށް ވެސް ހީފުޅު ނުކުރައްވާތި، މަރުވެފާވާ މީހަކު އޭނަގެ މޫނު ކަޅުވެފާ ވަނިކޮށް ފެނިއްޖިއްޔާ އެއީ އަބާއްޖަވެރިއެކޭ ނޫން، ނޫން، ނޫން. އެއްގޮތަކަށް ވެސް އެހެންނެއް ނޫން. މަރުވެފާވާ މީހާޔަށް އޭނަގެ މޫނު ކަޅުވެފާވާކަން ފަހަރެއްގާ ވެދާނެ އޭނަޔަށް ރަނގަޅަކަށް ވެސް. އެ ކީއްވެގެންތޯ؟ އެއީ ސަބަބަކީ، މަރުވެފައިވާ މީހާ، އޭނަ މަރުވުމަށްފަހުގަ ކުރިމަތިލާ ކަންތައްތަކުން ވެސް އޭނަގެ ފާފަ ފޮހެވިގެން ދޭ. ޤަބުރުގަ، ކަށްވަޅުގަ މުއުމިނަކަށް، މުއުމިނަކަށް، ހަނދުމަފުޅުކުރައްވާ، މުއުމިނަކަށް އެލިބޭ ޢަޛާބަކީ އެއީ ހެވެއް ނިޢުމަތެއް. ސަބަބަކީ ކަށްވަޅުގަ މުއުމިނަކަށް، ކާފަރަކަށް ނޫން، މުއުމިނަކަށް ލިބޭ ޢަޛާބުގެ ސަބަބުން އޭނަގެ ފާފަތައް ފޮހެވިގެން ދާނެ. އަދި ﷲ އިރާދަކުރައްވާފިއްޔާ އޭނަ އެ ކަށްވަޅުން ނުކުންނާނީ ފާފަތައް ފޮހެވިގެންވާ ޙާލު. ދެން އެވަރުން ވެސް ފާފަތައް ނުފޮހެވިއްޖިއްޔާ، ދެން ވެސް ﷲގެ ރަޙްމަތްފުޅު އައިސް އޭނަޔަށް މަޣްފިރަތާ ޢަފޫ ދެއްވަފާނެ. އެކަން ވެސް ނަސީބު ނުވެއްޖިއްޔާ، ދެން އެ މުއުމިނު އަޅާ ނަރަކަޔަށް ވަދެ، ދެން ވެސް އޭނަ ދާނީ ޠާހިރު ކުރަމުން ކުރެވުމުން، އެހެން ގޮސް އޭނަ ޠާހިރުވުމުން އޭނަ ހަމަ ޔަޤީނުން ވެސް ﷲގެ ރަޙްމަތްފުޅުން ނުކުމެ ސުވަރުގެއަށް ވަންނާނެ. އެއީ އޭނަ އީމާންކަމާ އެކީގަ ދުނިޔެ ދޫކޮށްފި ކަމުގަ ވާނަމަ. އެހެންމާ މުއުމިނެއްގެ ޙާލަކީ އަބަދުވެސް އެންމެ ހެޔޮ ޙާލު. ކަށްވަޅުގަ ޢަޛާބު ލިބެމުން ދާއިރުވެސް އޭނައަށް ހެޔޮ ޙާލު. ނަރަކާގެ ޢަޛާބު ލިބެމުން ދިޔުން ވެސް އޭނައަށް ހެޔޮ. ސަބަބަކީ އޭނަގެ އެ ފާފަތައް ފޮހެވުމަށްފަހުގަ އެބަ ސުވަރުގެ އެބަ ﷲ މިންވަރުކޮށްދެއްވާ. އެހެންމާ މީހަކު މަރުވެފައިވާ ޙާލުގަ އޭނަ ދެރަގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނިއްޖިއްޔާ އެއީ އެއްގޮތަކަށް ވެސް އޭނަ އަބާޖަވެރިކަމުގެ ނިޝާނެއް ނޫން. އެކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް އެފަދަ ޚަބަރެއް ލިބިފަ ނެތްކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެފަދަ އެއްޗެއް ކިޔާގެން ނުވާނެ. ހަމައޭގެ އަނެއްކޮޅުން މީހަކު މަރުވާ ޙާލުގަ އޭނަ ހިނިތުންވެފަ ވުން ފަހަރެއްގަ ވެދާނެ އެއީ ހެވަކަށް ވެސް. އަޅުގަނޑުމެން އެގޮތަށް އުއްމީދު ކުރާނެ. އެހެންނަމަވެސް އެއީ ޔަޤީން ކަމެއް ނޫން. މީހަކަށް ހަމަ އޭނަ ހެވިފަ އޮވެދާނެ. މި ހުނުމާ އަޅުގަނޑުމެންގެ މި މޫނުގެ މަސުލްތައް، މި މަސްތަކަށް، މި ޢަޟަލާތްތަކަށް އަންނަ ތަފާތުގެ ސަބަބުން މިދަނީ މަރުމާ ގުޅިގެން އެ އަންނަ ތަފާތުގެ ސަބަބުން އެ ހެވިފަ ވަނިކޮށް ފެނިދާނެ. ރޮވިފަ ވަނިކޮށް ފެނިދާނެ. އެކަމަކު އެއީ އޭނަގެ ހެޔޮ ނިމުމެއް ނުވަތަ ނުބައި ނިމުންކަމުގެ ޢަލާމާތެއް ނޫން. އެފަދަ ޚަބަރެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ ކަމަކަށް ޢިލްމުވެރިންނެއް ވިދާޅެއް ނުވޭ. މިދެންނެވީ މީހަކު ހެވިފަ ވަނިކޮށް، މަރުވެފަ ވާއިރު އޭނަ ހެވިފަ ވުން. ވަރަށް ގިނަ މީހުންނަށް ހީވާ އެއްޗެއް މީހަކު ހެވިފަ ވެއްޖާ އޭނައަކީ ހެޔޮ މީހެކޭ. އެހެން އެގޮތަކަށް ވެސް އެފަދަ ޚަބަރެއް ވާރިދުވެފަ ނުވާކަމަށް ޢިލްމުވެރިން ފަތުވާ ދެއްވާފަ އެބައިން. އެހެންނަމަވެސް އަޅުގަނޑު މިދަންނަވަނީ އެމީހުންނާ މެދުގަ ހެޔޮކޮށް ހީކުރައްވާށޭ، ހެޔޮކޮށް އުއްމީދު ކުރައްވާށޭ، ﷲގެ ރަޙްމަތަށް އެދި އެމީހާއަށްޓަކާ އަޅުގަނޑުމެންނަށްޓަކާ ވެސް ދަންނަވާށޭ. އެހެންނަމަވެސް ހުނުމަކީ ހެޔޮ ޙުސްނުލް ޚާތިމާގެ ޢަލާމާތެއް ނޫން. ރޮވުމަކީ، މޫނު ކަޅުވުމަކީ ޙުސްނުލް ޚާތިމާގެ އިދިކޮޅު ސޫއުލް ޚާތިމާގެ ޢަލާމާތެއް ނޫން. އަދި ހަމަ އެފަދައިން މަރުވާ ވަގުތު މީހަކަށް ކުރިމަތިވާ ކަންތައްތަކަކީ ވެސް އެއީ އޭނަގެ ސޫއުލް ޚާތިމާގެ ޢަލާމާތެއް ނޫން. އެހެންމާ މަރުވާ ވަގުތު އަޅުގަނޑުމެންނަށް އެފެންނަ އެއްވެސް ކަމެއް، އެއްވެސް ކަމަކާ ގުޅިގެން އޭނަޔާ މެދު ގޮތެއް އަޅުގަނޑުމެންނަށް ނިންމާގެން ނުވާނެ. އެއީ އެ ނިންމުމުގެ ބާރު، އެކަމުގެ އޮތޯރިޓީ، އެކަމެއް އަޅުގަނޑުމެންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާ. އަޅުގަނޑުމެންނަށް އޮތީ ހަމައެކަނި އެމީހުންނާ މެދު ހެޔޮ ދުޢާ ކުރުން. އަދި ކޮންމެ ޙާލެއްގަ ވިޔަސް މުއުމިނުންޓަކާ އަޅުގަނޑުމެން ޖެހޭނެ ހެޔޮ ދުޢާ ކުރަން. ކަށު ނަމާދުގަ މިކުރަނީ އެކަންތަކެއް ނޫންތޯ؟ ހެޔޮ ދުޢާ މިކުރަނީ. އެމަ މުއުމިނެއް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޖެހޭނެ އެމީހަކަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން. މުސްލިމެއް އިސްލާމްކަމުގެ މަތީގަ ހުރެ މަރުވީ، މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތަބަޢަވެގެންވާ ޙާލަށް އޭނަ ދުނިޔެ ދޫކުރީ، އީމާންކަން އޭނަގެ ހިތުގަ އެބައޮތް. އަޅުގަނޑުމެން ނުޖެހޭ އޭނަގެ ހިތް ނަގާ ކޮނެގެން ބަލާކަށް ވެސް. އެކަމަކު އަޅުގަނޑުމެން މި އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭއިރުގަ އަޅުގަނޑުމެންގެ މީހެއްގެ ގޮތުގަ ހުރެގެން އޭނަ މަރުވީ، އޭނަގެ ކިބައިން ކުފުރުގެ ބަހެއް، ކުފުރުގެ ޢަމަލެއް ފެނިގެން ނުދޭ. އޭނަ މަރުވުމުގެ ވިދިގެން އޭގެ ކުރިޔަކުންނެއް. އެހެންވެއްޖެ އޭނަޔަކީ މުސްލިމެއް. އޭނަގެ ކިބައިން ކިތަންމެ ބޮޑެތި ފާފަތަކެއް ހިނގާ ގޮސްފަވީ ކަމުގަ ވިޔަސް، އެއީ ވަރިހަމަ ޒިނޭ ކަމަށް ވިޔަސް، އެއީ ހަމަ ވައްކަން ކަމަށް ވިޔަސް، އެއީ ހަމަ އެނޫން އެހެން ވެސް ކިތަންމެ އަޅުގަނޑުމެން ނަފްރަތު ކުރާ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ފާފައެއް ކަމުގަ ވިޔަސް، އޭނަގެ އީމާންކަން ނިގުޅާ ގަންނަ ފަދަ ކުފުރުގެ ޢަމަލެއް ނުކުރާ ކޮންމެ މީހަކު އެއީ އަޅުގަނޑުމެންގެ އަޚެއް. އެމީހަކަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮ ދުޢާ ކުރަން ވާނެ. އާދެ، އޭނަ ހިނަވާ ކަފުންކޮށް، ކަށު ނަމާދުކޮށް އޭނަ ވަޅުލަން ޖެހޭނެ. އަދި އޭނައަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން ޖެހޭނެ. އަދި ޚާއްޞަކޮށް، ފާފަވެރިންނަށްޓަކާ ނޫންތޯ ހެޔޮ ދުޢާ ކުރަންވީ؟ ފާފަވެރިން ނޫންތޯ ދުޢާއަށް ބޮޑަށް ބޭނުންވެފަވަނީ، ބޮޑަށް ޙާޖަތްތެރިވެފަވަނީ؟ ފާފަވެރިންނާ އެއްގޮތް ބައެއް ނޫންތޯ އަޅުގަނޑުމެންނަކީ؟ އަޅުގަނޑުމެންނާ އެމީހުންނާ ނޫންތޯ އެންމެ އެއްގޮތީ؟ ހެޔޮލަފާ ޞާލިޙުންގެ ދަރަޖައިން އަޅުގަނޑުމެން ނުދާކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ޞާލިޙުންނާ އެއްވަރުވެސް ނުވާކަން އެބަ އެނގޭ. ޞާލިޙުންނާ އެއްގޮތަކަށް ނޫޅެވޭކަން އެބަ އެނގޭ. ފާފަވެރިންނާ އެއްގޮތަކަށް އަޅުގަނޑުމެން މި އުޅެވެނީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންވެއްޖާ ފާފަވެރިންނަށް ހެޔޮ ދުޢާ މިކުރަނީ ހަމަ އެ ފާފަވެރިންނަށް ﷲ ރަޙްމަތާ މަޣްފިރަތް ދެއްވާފިއްޔާ، އަޅުގަނޑުމެންނަށް ހަމަ އެ ރަޙްމަތާ މަޣްފިރަތް ބައްދަލު ކުރުން މާ އައުލާވެގެންވޭ ނޫންތޯ؟ މާ ކާރި ނޫންތޯ؟ އެކަމުގެ އުއްމީދު މާ ބޮޑަށް އެބައިން ނޫންތޯ؟ އެހެންމަ ފާފަވެރިންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދެއްވާށޭ. ފާފަވެރިންނަށްޓަކާ އަދި ތިބާގެ ދުޢާގަ އެމީހުންގެ ނަން ގެނެސް، ނުވަތަ ނަން ނުގެނެސް ކަމުގަ ވިޔަސް އެމީހުންނަށް ހެޔޮ ދުޢާ ކުރައްވާށޭ. އަދި އެމީހުންނާ އެކީގަ އަޅުގަނޑުމެން ވެސް ﷲގެ ރަޙްމަތުގަ ހިމަނުއްވާ ޝާމިލް ކުރައްވާތޯ ދަންނަވާށޭ. އަދި އަދި وصلى الله تعالى وسلم وبارك على نبيه محمد صلى الله عليه وسلم. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.